2018 멜론 뮤직 어워드 올해의 베스트 송은 아이콘의 사랑을 했다. 축하드립니다. 2018 멜론 뮤직 어워드 올해의 베스트 송 수상곡은 아이콘의 사랑을 했다입니다. 음원 공개 후 43일간 차트 1위를 기록한 이 곡. 어린이부터 성인들까지 전 세대에 걸쳐 커버송과 패러디송으로 사랑받으며 아이콘 신드롬을 일으킨 올해 최고의 노래입니다. 축하합니다. 네, 인사 먼저 드리겠습니다. Get ready. 안녕하세요. 올해 베스트 송을 부른 아이콘입니다. 반갑습니다, 여러분. 네, 사실 감사한 분들이 너무 많은데 그분들의 이름을 여기서 다 부르기에는 하루로는 시간이 모자랄 것 같아서 저희가 따로 연락을 드리도록 하겠습니다. 하지만 제일 감사하고 제일 미안하고 제일 사랑하는 사람들인데 따로 연락을 드릴 수 없는 우리 아이코닉에게만큼은 저희가 네, 진심을 다해서 다시 한번 감사하다는 말씀 드리고 싶습니다. 네, 저희가 아까도 말했다시피 이런 기적 같은 상과 이런 아이코닉이 있어서 말도 안 되는 순간을 만들어 주신 거는 아이코닉 저희 팬 여러분들이 분명하고요. 항상 이렇게 파도가 치는 저희 아이콘에게 아무 조건 없이 이유 없이 방파제 역할이 되어주었던 우리 아이코닉에게 정말로 다시 한번 고개 숙여서 고맙고 미안하다는 말씀 전해드리고 싶습니다. 사실 이런 자리가 너무 낯설어서 무슨 말 해야 될지 모르겠는데 저희 아이콘은요 작은 찻잔에다가 바다를 담으려 했습니다. 근데 그러다 보니까 넘치다 못해서 아무것도 남지 않게 되더라고요. 그래서 저희는 그 작은 찻잔에 차 한 잔 우려서 대접하고 담소 나눌 수 있는 그런 그룹이 되려 합니다. 여러분들 덕이고 이 상은 받은 건 저희 손에 받았지만 음악을 사랑해주신 모든 분, 저희를 지켜주신 아이코닉 팬 여러분들에게 바치겠습니다. 감사합니다. Shout out to all the international iconics out there, man. Thank you all. It's all yours. Thank you. 일단은 저희 회사 회장님, 대표님, 양현석 회장님 대표님 너무 감사드리고 저희 많은 작가 형들 너무 감사드리고 저희 부모님들 너무 감사드리고 그리고 언제나 저희 챙겨주시는 우리 스태프분들 너무 감사드리고요. 마지막으로 우리 사랑하는 아이코닉 너무 감사합니다. 하나님 아버지 감사합니다. 네, 좀 뜬금없는 얘기일 수도 있지만 여기 저희 계시는 정말 많은 아티스트분들과 그분들을 응원하러 와주신 여기 많은 관객분들과 팬 여러분 그리고 TV로 보고 계신 시청자 여러분 굉장히 뜬금없지만 행복이라는 단어가 좀 포괄적이니 부디 하루하루 살만 나시길 바라겠습니다. 감사합니다. 마지막으로 항상 겸손하고 초심 잃지 않는 아이콘 되겠습니다. 감사합니다. 감사합니다. 지금까지 아이콘이었습니다.